단순히 피곤해서 그런 줄 알았나요? 의사들이 경고하는 암의 초기 신호 3가지. 지금 바로 체크해보세요. 진짜 큰일 날 수도 있습니다. 첫째, 다이어트도 안 했는데 3개월 만에 5kg 이상 빠졌나요? 위암, 췌장암 세포가 내 몸의 에너지를 뺏어먹고 있다는 강력한 신호입니다. 둘째, 소변이나 대변에 피가 섞여 나오나요? 치질이나 방광염인 줄 알고 방치하다간 대장암, 방광암을 놓칠 수 있습니다. 반복된다면 즉시 병원 가셔야 해요. 셋째, 목소리가 갑자기 변하거나 기침이 3주 이상 멈추지 않는다면 후두암과 폐암의 초기 증상일 수 있습니다. 설마 하는 순간 늦습니다. 몸이 보내는 경고 등 무시하지 마세요. 조기 발견이 생명을 지킵니다. 더 많은 건강 정보를 원하시면 구독 눌러주세요.